వింటర్ వస్తే చాలు దగ్గు ఎక్కువగా వచ్చేది. 1 మంత్ 2 మంత్స్ కంటిన్యూస్గా ఉండేది. ఎన్ని కాఫ్ సిరప్స్ వాడినా, ఎన్ని టాబ్లెట్స్ వేసుకున్నా తగ్గేది కాదు. ఆవిరి పట్టుకొని హాట్ వాటర్ తాగి, సూపులు తాగి ఇవన్నీ చేసేదాన్ని. ఇది నేను ఈ కమ్యూనిటీకి రాకముందు. ఇప్పుడు ఎలా ఉంది అంటే అసలు నాకు దగ్గు అనేది రావట్లేదు. జలుబు ఒకవేళ చేసినా 2-3 డేస్ కంటే ఉండట్లేదు. కొంతమంది ఇలా సఫర్ అవుతుంటారు కదా, జలుబు, దగ్గు, జ్వరము, ఒళ్ళు నొప్పులు, వీటికంతా టాబ్లెట్స్. ఈ టాబ్లెట్స్ అన్ని వేసుకోవడం వల్ల ఇమ్యూనిటీ తగ్గిపోతుంది. ఇమ్యూనిటీ తగ్గిపోయి మళ్ళీ తొందరగా వస్తుంటాయి. సో ఇమ్యూనిటీని బూస్ట్ చేసుకోవాలంటే అలవాట్లు మార్చుకోవాలి, మంచి న్యూట్రిషన్ తీసుకోవాలి. అది నేను తీసుకుంటున్నా. మరి మీకు కూడా కావాలి అంటే న్యూట్రిషన్ అని టైప్ చేయండి, నేను మీకు హెల్ప్ చేస్తాను.